자, 고개를 반대로 돌려보세요. 고개를 반대로 돌려서 이렇게 상완을 갖다가 이렇게 과신전을 하게 되면 여기 견갑골 하각이 이렇게 윤기가 나타나게 됩니다. 바로 이 윤기 있는 부분이 청진삼각이라고 그래요. 청진삼각은 승모근이 다 덮고 난 나머지 부분이고 다른 근육들하고 겹치지 않아서 굉장히 막이 얇습니다. 그래서 여기다 이제 청진기를 들이대면 폐나 심장의 그 찜을 갖다가 느낄 수가 있어서 청진기를 대는 자리다. 그래서 이제 청진삼각이라고 그래요. 그런데 여기가 이제 어깨가 안쪽으로 말리거나 그 외에 또 손을 들고 있을 경우 이쪽이 늑골하고 익상이 돼서 통증이 나타나거나 아니면은 마찰로 인해서 통증이 나타나요. 그래서 중배부 통증을 일으키는 원인 중에 하나입니다. 기본적으로는 승모근이 너무 타이트해서 생긴 거고 또 소흉근이 너무 수축이 돼서 생기는 경우가 있어요. 그래서 일단은 이 청진삼각의 문제가 되면은 청진삼각을 둘러싸고 있는 근육들을 풀어야 됩니다. 극하근, 능형근, 광배근, 승모근. 그 다음에 이제 요걸 찾는 것은 소흉근을 통해서 얘를 익상시켜 봤을 때 그 익상의 장력으로 인해서 그 견갑골 하각의 통증이 나타나는 것을 갖다 확인을 합니다. 그렇게 되면 완벽하게 그 청진삼각 증후군을 확인할 수 있어요. 마사지는 똑같습니다. 이렇게 해서 익상을 시켜서 외전을 시키세요. 그렇게 되면 이 하각 부위가 오픈하게 되고 그 하각 부위를 갖다가 마사지를 해주시면 됩니다. 이렇게 되면 주변 근육이 스트레칭이 된 상태에서 마사지를 하기 때문에 원래의 상태대로 갖다 놔게 되면 이제 충분히 이완이 돼요. 그래서 옆으로 붙여서 락을 채우고 이 공간이 만들어지면 이 공간에 압을 주시면 됩니다. 전반적으로는 이제 승모근, 광배근서부터 시작해서 능형근하고 극하근까지 이제 마사지를 다 해야 되는데 지금은 이제 그걸 생략하고 모든 근육이 교차되는 이 지점을 교차점을 만들어 놓고 주변만 마사지를 해서 스트레칭에 마사지 효과만 더 하는 걸로, 그러니까 국소 마사지만 하는 걸로 이 테크닉을 시연하시면 되겠어요.